네. 나도 이걸 해본 적이 없어가지고 이면식 선배는 잘하시더라고. 장작을 많이 펴보셔가지고 그 장작 펴는 남자는 힘의 상징이잖아. 그러면 이거 장작을 잘 피면 무조건 힘센 사람이야? 근육이 일단 생기잖아요. 그러면 일단 제가 시범을 한번 해볼래? 나부터 아빠가 해볼까? 먼저 해야지. 네, 이거를. 먼저 아이고 해야죠. 참. 근데 한 번도 안 해보셨다면서요? 야야야야, 우리 비켜야 되겠다. 어딜 날아갈지 몰라. 야 이거는 안 될 것 같은데? 이거 어쩜 좋아? 잘 맞춰서 해봐요. 에이 꽝. 에이 이제 큰일 났다 이제. 한 번 하면 될 것 같은데? 안 되잖아. 안 되잖아. 타이밍 잘 맞춰야 돼. 자꾸 그러지 마. 안 된다고. 유잇! 와! 유잇! 와! 잘했어. 이렇게 해가지고 역시 우리 남편이야. 오. 아이, 오. 그렇게 하는 거야 또? 이렇게 하는 건가? 이렇게 하는 거 이렇게 해야 되겠다. 아유 그거 아니야. 그쪽 아니야. 아유 그거 아니야. 그쪽 아니야. 아 위험해요. 그쪽 아니에요. 이쪽인가? 이렇게 세워서 세워서. 요게 딱 해야 돼. 타이밍 잘 맞춰요. 헛. 에이 빗나갔다 지금. 아니야, 그래도 처음 하시는 거 잘하시는데 왜. 조명이가 최고다. 한 번만 더. 난 마음에 안 들어. 한 번 해야지 몇 번을 채고 있어 지금. 한 번 더. 아니 이거 웬일이야 이거. 도끼를 던지셨어. 잘못 패면은 도끼가 빠지잖아. 아 좀 격리를 해줘야지. 아니 어떻게 이게 빠져요? 이거 안 되겠다. 그 진짜 이거는 내가 마무리할 거야. 엄청 파파 애쓴다 지금. 무서워. 와! 내가 못하면 안 돼, 그거. 이거 몰래 연습하신 저기- 거 아니에요? 되게 잘하신다. 불필 테니까. 힘드세요? 아니 힘든 건 없어. 근데 숨 차신 것 같은데. 숨 좀 차네. 잘하신다. 아, 사실 이거- 잘하는데. 옷을 좀 벗고 싶어. 이 근육 좀. 정말. 날씨만 안 추우면 딱 벗는데 벗고 그냥 그 517 딱 해가지고 근육을 살려가지고 됐거든. 그럼 마마가 뿅뿅뿅뿅뿅 그래서 하트요?